ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ కూడా టాటా గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఫొటోస్ మరియు వీడియోస్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకోసం మహీంద్రా యువ 415 DI బండి అనేది సెకండ్ హ్యాండ్లో అమ్మడం అయితే జరుగుతుందన్నమాట. మరి మీరు ఏమైనా సరే తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి ఈ వీడియో మొత్తం చూడండి. దీనికి సంబంధించిన ఫుల్ ఇన్ఫర్మేషన్ తెలుసుకున్నాక మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. దీనికి సంబంధించిన లొకేషన్, ప్రైస్, మోడల్ అనేది ఈ వీడియోలో అయితే చెప్తాను. ఎవరైనా సరే తీసుకోవాలి, సెకండ్ హ్యాండ్లో మంచి బండి కావాలనుకున్న వాళ్ళు, అలాగే మంచి పవర్ఫుల్ ట్రాక్టర్ కావాలనుకున్న వాళ్ళు, ఎవరైనా సరే తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి ఈ వీడియో మొత్తం చూడండి. అలాగే మీరు మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీకోసం ఇలాంటి మరిన్ని వీడియోస్ ఇంకా డైలీ తీసుకురావడం అయితే జరుగుతుందన్నమాట. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఈ విధంగా మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ఛానల్ ప్రకటించాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ కూడా పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం అయితే జరుగుతుంది. ఓకేనా ఫ్రెండ్స్, ముందుగా దీని యొక్క మోడల్ వచ్చేసి 2017 మోడల్ అనమాట. అంటే దాదాపు మనకి 4 సంవత్సరాలు అయితే అవుతుంది. మంచి కండిషన్లో ఉంది, ఎలాంటి ప్రాబ్లమ్స్ లేవని ఓనర్ అయితే చెప్పడం జరిగింది అనమాట. ఎవరైనా సరే తీసుకోవాలి అనుకున్న వాళ్ళు ఒకసారి ఓనర్తో మాట్లాడండి. దానికి సంబంధించిన ఫుల్ ఇన్ఫర్మేషన్ తెలుసుకున్నాక మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఉంటుంది కాబట్టి మీరు ఓనర్తో కూడా మాట్లాడి మరికొన్ని వివరాలు అయితే తెలుసుకోవచ్చు అనమాట. అలాగే దీనికి సంబంధించిన లొకేషన్ వచ్చేసి ఇది నెల్లూరు డిస్టిక్లో అయితే ఉండడం జరిగింది. ఆంధ్రప్రదేశ్ నెల్లూరు డిస్టిక్లో అయితే ఉండడం జరిగింది అనమాట. ఎవరైనా సరే దగ్గరలో ఉన్న వాళ్ళు ఒకసారి ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. మీరు ఓనర్తో మాట్లాడినా సరే లొకేషన్ సంబంధించిన డీటెయిల్స్ అనేది చెప్పడం జరుగుతుంది. పక్కన మనకి ఆలూరు అనే మండలంలో అయితే ఉండడం జరిగింది అనమాట. నెల్లూరు డిస్టిక్ పక్కన ఆలూరు అనే మండలంలో అయితే ఉండడం జరిగింది. దగ్గరలో ఉన్న వాళ్ళు ఒకసారి వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, అలాగే దీనికి సంబంధించిన టోటల్ ప్రైస్ వచ్చేసి మనకి 3,10,000 అయితే చెప్పడం జరిగింది. కానీ ఇది ఫిక్స్ అమౌంట్ అయితే కాదనమాట. అలాగే ఇదే ఫైనల్ అమౌంట్ అయితే కాదని ఓనర్ అయితే ఎవరైనా సరే తీసుకోవాలనుకున్నప్పుడు ఒకసారి ఓనర్తో మాట్లాడితే దీనికి సంబంధించిన కొద్దిగా ప్రైస్ కూడా తగ్గించే అవకాశం అయితే ఉంటుందన్నమాట. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇది సింగిల్ బుక్తో అయితే వస్తుందని ఓనర్ అయితే చెప్పడం జరిగింది అనమాట. అలాగే సింగిల్ బుక్తో వస్తుందని ఓనర్ అయితే చెప్పడం జరిగింది కాబట్టి ఎవరైనా సరే తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి వెళ్ళి చెక్ చేసుకోండి. అలాగే దీనికి సంబంధించిన టైర్స్ వచ్చేసి మనకి 40% అంటే 40% టైర్స్ అయితే ఉన్నాయని ఓనర్ అయితే చెప్పడం జరిగింది అనమాట. దీనికి సంబంధించిన ఇంకా మరికొన్ని డీటెయిల్స్ తెలుసుకోవాలనుకుంటే మీరు ఓనర్తో మాట్లాడండి. వీడి కింద టైటిల్లో ఓనర్ నెంబర్ అయితే ఉంటుంది. అలాగే మీరు ఒకసారి దగ్గరలో ఉన్న వాళ్ళు ఒకసారి వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది. మన ఛానల్ ఫస్ట్ టైం చూస్తే ప్రతి ఒక్కరైతే సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీరు కూడా ఈ విధంగా ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దానికి సంబంధించిన డీటెయిల్స్ కూడా పంపిస్తే ఈ విధంగా వీడియో అనేది చేయడం